สวัสดีพี่น้องทุกคนทุกท่านที่เข้ามารับชมรับฟังแนวทางจ้า ตามลุ้นกันต่อกับแนวทางหุ้นจีนสบายจ้า แนวทางวันที่ 3 เดือน 6 มิถุนา 2569 จะมาพบกับแนวทางของแอดจอยคือเก่า แล้วก็ตามเคยจ้า มื้อนี้วันพุธเนาะ ก่อนสิไปรับชมรับฟังหุ้นจีน มื้อนี้จะสรุปแนวทางหุ้นจีนของวันที่ 2 ก่อนจ้า หุ้นจีนวันที่ 2 แนวทางรอบเช้าจ้า 43 ผล 763 27 27 อยู่บ่ายมาออกเช้าตรงๆ เลย สำหรับบน 63 จับแต่ 43 36 โตเก่าข้ามมาโตเก่า โตเก่าจับแต่ 30 เบิ่งมา 63 เด่น 3 มา รอบบ่าย 2 กับ 1 ผลรอบบ่าย 113 77 113 สามตัวบนครบเลยเด้อนี่ 113 13 ตรงๆ เนาะ คู่เด่นคู่กันมาเลย เน้นผิดโตจ้ะรอบบ่าย เน้น 10 กับ 17 สำหรับ 3 เน้น 31 อยู่เช้ามาออกบ่าย รอบบ่ายนี่คือ เน้นผิดโต คู่เด่นคู่กันมาเลย 1 มา ตามนี้จ้ะ สำหรับหุ้นจีนวันที่ 2 จ้า เอา มื้อนี้ก็ตามลุ้นกันต่อกับแนวทางหุ้นจีนของเฮาเนาะ หุ้นนิเคอิวันที่ 2 นี่ถือว่าปังเด้งเต็มๆ เลยทั้งเช้าทั้งบ่าย สำหรับหุ้นจีนมื้อนี้แนวทางรอบเช้าเด่น 4 และ 3 จับคู่ 48 84 47 74 41 14 42 24 46 64 เอ๊ะ คือเป็นแนวนี้ล่ะ สำหรับ 3 จ้า 37 73 34 43 31 13 32 23 87 82 28 86 68 โตเน้นจ้า รอบบ่ายเน้น 73 37 74 47 84 48 กับ 81 18 37 73 31 13 48 84 42 24 สำหรับตัวเน้นก็ตามนี้เลยเนาะ มักตัวใดชอบตัวใดนำไปเป็นแนวทางได้จ้ะ บ่มีตัวมักตัวชอบก็สามารถปล่อยผ่านได้เช่นเดียวกัน จะจดไว้แคปไว้เปรียบเทียบวิเคราะห์กันเบิ่งก่อนจ้ะ ก่อนสินำไปเป็นแนวทางจ้า โชคดีกันทุกคนทุกท่านจ้ะ ไว้เจอกันใหม่คลิปหน้าจ้า